మనందరం రైల్వే స్టేషన్లో ఎదురు చూస్తుంటాం, మనం ఎక్కవలసిన ట్రైన్ ఎప్పుడు వస్తుందా అని. అందరి ట్రైన్స్ వస్తుంటాయి, అందరూ ఎక్కి వెళ్ళిపోతుంటారు. చాలా బాధగా ఉంటుంది. రోజులు గడుస్తున్నా మన ట్రైన్ రాదు. కానీ ఏదో ఒక రోజు మన ట్రైన్ వస్తుంది. అలా వచ్చేసరికి మనం చేయాల్సిన పని ఏంటి? ప్లాట్ఫామ్ మీద ఉండటం. చాలామంది ట్రైన్ కోసం చూసి చూసి ప్లాట్ఫామ్ వదిలి వెళ్ళిపోతారు. అలా వెళ్ళొద్దు. ప్లాట్ఫామ్ మీదే ఉండండి, అక్కడే ఆడుకోండి. అసలు మనం ఎక్కాల్సిన ట్రైన్ రాకముందే మనం పోతే పోనివ్వండి. అక్కడే ఉంటూ ప్లాట్ఫామ్ మీద ఆడుకుంటూ చనిపోయే వాళ్ళంటే నాకు ఇష్టం. సక్సెస్ అంటే స్టార్ అవ్వడం కాదు, నీకు ఇష్టమైన పని కోసం ఇష్టంగా చావడమే సక్సెస్ అంటే. నా దృష్టిలో వాళ్ళే సక్సెస్ఫుల్ పీపుల్. మనం స్టార్ కాలేకపోవచ్చు, పేపర్లో మన ఫోటో పడకపోవచ్చు. ఒకవేళ నువ్వు ఎక్కాల్సిన ట్రైన్ ముందే వచ్చేసింది, ఎక్కేసావు, ఎక్కడికి వెళ్తావు? వేరే స్టేషన్లో వేరే ప్లాట్ఫామ్ మీద దిగాల్సిందే కదా. అక్కడ చేయాల్సిన పని ఏంటి? ఆడుకోవడమే. మన వర్క్ని ఎంజాయ్ చేస్తూ బతకగలిగితే ఎక్కడైనా ఒకటే, మద్రాస్ ఢిల్లీ ఏదైనా ఒకటే. బట్ ఇలా బతకాలనుకుంటే మాత్రం కీప్ యువర్ సోల్ ఫ్రీ.